నమస్తే. ఇది మనల్లేనా? ఈ స్నో అంతా ఎక్కడిది? వావ్! లుక్ ఎట్ దిస్. అమెరికాలో ఉన్న 50 రాష్ట్రాల్లో 47 రాష్ట్రాల పరిస్థితి ఇదే. ఎందుకు ఈ పరిస్థితి? దీని కారణంగా ఎన్నో యాక్సిడెంట్లు. ఈ క్లిప్ చూడండి. Highway horror. A FedEx truck slams into a 100-car pileup in Fort Worth. Look again, the driver can't stop. This is the crash from another angle. Oh! Car after car crash into each other on I-35, which is coated in a slick sheet of ice that made driving so treacherous. 100 కార్లు ఒకేసారి యాక్సిడెంట్. 6 చనిపోగా 60 మందికి పైగా ఆసుపత్రికి తరలింపు. ఇదంతా టెక్సాస్లో. మరి మిగిలిన స్టేట్స్ పరిస్థితి? తక్కువ మోతాదులో మిగిలిన ప్లేస్ల పరిస్థితి కూడా ఇంతే. కార్లు ఎక్కడ పడితే అక్కడ యాక్సిడెంట్లు అయ్యి రోడ్ల పైన పైలప్ అయిపోతున్నాయి. పిజ్జా తెచ్చుకుందామని బయటకు వెళ్తే నా కారే 3 అంకర్లు తిరిగి రోడ్డు మీదకి వచ్చింది. బట్ ఐఎమ్ సేఫ్. దీనికంతకీ కారణం ఎవరు? ఆర్కిడ్ కేర్స్, పోలార్ వర్టెక్స్. అవును, పోలార్ వర్టెక్స్. ఈ చలికాలంలో ఉత్తర ధ్రువంలో 30 మైళ్ళ ఎత్తులో యాంటీ క్లాక్ వైజ్లో వీచే గాలులు, దక్షిణ ధ్రువంలో క్లాక్ వైజ్గా వీచే గాలు అధికంగా వీస్తూ భూమి ఉపరితలం పైన పడమర నుంచి తూర్పుకి వీచే గాలులు, ఇవే జెట్ స్ట్రీమ్స్. ఇది వస్తుందంటే అమెరికాలో వణుకు. వస్తుందంటే కాదు, ఆల్రెడీ వచ్చింది. ఎప్పుడు నార్త్ పార్ట్లో వచ్చిపోయేది కాస్త సౌత్ టెక్సాస్ వరకు వచ్చింది. అంటే దీని తీవ్రత ఎంత ఉందో చూడండి. తక్కువ టెంపరేచర్స్తో దేశం మొత్తం వణికిపోతుంది. కరెంటు కొరతతో కొన్ని రాష్ట్రాలు వణికిపోతున్నాయి. చలిగాలులకి ఇంటిపైన మంచంతా కొట్టకపోయినట్టుంది. దేశం మొత్తం ఇదే పరిస్థితి. దయచేసి ఈరోజు రేపు తక్కువ కరెంటు వాడుకుంటే పవర్ అవుటేజ్ లేకుండా బ్రతుకుతాం. లేకపోతే ఈ చలికి చచ్చిపోతాం. తక్కువ పవర్ వాడుకొని బ్రతుకుదాం, బ్రతకనిద్దాం.